呢個將會係今晚嘅晚餐，野味麻辣牛雜，即食嗰啲整翻熱佢就食得嗰種。個包裝呢就好精緻啦。係香港出嘅，香港粉條。牛腸、牛肺、牛肚、牛心、牛腩水醬油、白酒、新香料、麻辣湯汁、雞鮮醬、叉燒醬、海鮮醬、黃豆醬、排骨醬、辣椒粉、大蒜、植物油、香葱、香料、新香料、植物油水、黃酒、新香料。此產品含有麩質的穀類、蛋類及蛋類製品、大豆及其他的製品。哇！攞個 ISO 嘅噃。牛雜配以秘製野味港式麻辣醬汁烹煮。麻與辣的絕妙碰撞，瞬間激發味蕾，爽脆濃郁，鮮辣過癮，每一口都令你欲罷不能。咁犀利，咁今晚就食佢啦。翻上面先。